2021 ވަނަ އަހަރަށް ރައްޔިތުންގެ މަޖިލީސް މަރުޙަބާކީ އާދައިގެ މަތިން އެހެން އަހަރުތަކޭވެސް އެއްގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ރިޔާސީ ބަޔާނުން. ކޮންމެ އަހަރެއްގެވެސް މަޖިލީހުގެ އެންމެ ތާރީޚީ އެއްދުވަހަކީވެސް އެއީ. އެ ދުވަސް ތާރީޚީ ދުވަހަކަށް ވެގެންދާ އެތައް ސަބަބެއް އެބައޮތް. މަޖިލީހަށް ރައީސް ޒިޔާރަތް ކުރައްވާތީއާ މަޖިލީހުގެ ތަޅުމުގަ ހިނގާ ކަންތައްތަކުގެ ސަބަބުން. ރައްޔިތުން ހޮވާފަ ތިއްބަވާ އިއްޒަތްތެރިންގެ ފަރާތުން މާލޭ އެއް ނަންބަރު ބަކަރިކޮށީގެ މިސާލު އެންމެ ރަނގަޅަށް ތަޅުމުން ފެންނަ ދުވަހަކަށް އެ ދުވަސް ވާތީއާވެސް އެކުގަ. ނަމަވެސް، މިއަހަރުގެ ރިޔާސީ ބަޔާން އިއްވުން ވެގެންދިޔައީ ޒަމާންތަކަކަށްފަހު ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުން ތަފާތު ކަންތައްތަކެއް ފާހަގަ ކުރުވި ކަމަކަށް. މިދިޔަ ބުރާސްފަތި ދުވަހު ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު އެމަނިކުފާނުގެ ތިންވަނަ ރިޔާސީ ބަޔާން އިއްވިއިރު، މާހައުލުން ފެނުނު އެންމެ ބޮޑު ތަފާތަކީ ކޮބައިކަން އެހެން އިބާރާތަކުން ފާހަގަކޮށްލަދެވޭތޯ ބަލާނަން. ރިޔާސީ ނިޒާމަކަށް ދިވެހި ދައުލަތް އަލިވިލުނު ފަހުން، ރިޔާސީ ބަޔާން އިއްވާއިރު އިހަށް ފެންނަ މަންޒަރުތަކެއް އެ ދުވަހަކު ނުފެނުނު. އިހަށް އިވޭހާ އަޑުތަކެއްވެސް އެ ދުވަހަކު ނީވުނު. ރައީސް ބަޔާން އިއްވަމުން ދާ ވަގުތު ކުރިފުޅުމަތީގަ ތާރަ ޖަހާ ކުދިންނާ، ބަނޑިޔާ ޖަހާ ކުދިންނާ، ދަނޑި ޖަހާ ކުދިންނާ، ކުޅިވަރު ކުޅޭ ކުދިންނާ، ފަތްކޮޅު ހިފައިގެން ދެކޮޅު ދެކޮޅަށް ހިނގާ ކުދިން އެ ދުވަހަކު ނުފެނުނު. ތާޅަފިއްޔާ ދުންމާރިޔާ ދެންވެސް ގެންގުޅޭ ކުދިން ރޮއްވާ ސާމާނުގެ އަޑުތަކެއް އެ ދުވަހަކު ނީވޭ. މިފަހަރުގެ ރިޔާސީ ބަޔާން ވެގެންދިޔައީ ގޭގެ ސިޓިން ރޫމުގަ ޓީވީ ބަލަން އިންނަ ރައްޔިތު މީހާއަށްވެސް ރައީސް ދެއްކެވި ވާހަކަފުޅު ސާފުކޮށް އަޑު އިވުނު ފަހަރަކަށް. އާއްމުކޮށް މި ނަންގަނެލި މުނިފޫހި ފިލުވުމުގެ ސަގާފީ ހަރަކާތްތަކަކީ އޭރެއްގެ ރިޔާސީ ގޮތުން އިދިކޮޅުގަ ތިއްބަވާ މެމްބަރުން ކުރައްވާ ކަންތައްތަކެއް. ނަމަވެސް މި ފަހަރު އިދިކޮޅަށް ނިސްބަތްވާ މެމްބަރުންގެ އަދަދު ބޮޑުތަނުން މަދުވެސް ވެފަ، ތިއްބެވި ހައެއްކަ މެމްބަރުން ވެސް އިސްކުރެއްވީ ސުލްހަވެރިކަމާ މަޑުމައިތިރިކަން. ބެނާ ހިއްޕަވައިގެން ތިއްބަވަނިކޮށް، ހިތްތިރި ރައީސް ވަޑައިގެންނެވުމުން އެމަނިކުފާނާ ވާހަކަ ދެއްކޭތަން ވެސް ފެނުނު. އުޅުއްވީއޭ އެތަނުގަ ބަނޑިޔާ ޖަހާ ތާޅަފިލީގަ ހުރި ވަރެއް ދައްކާލާކަށް ނޫން. ނަމަވެސް އަހަރުތަކެއް ފަހަށް ޖެހިލަމާތޯ؟ ރައީސް ޔާމީންގެ ވެރިކަމުގަ އެމަނިކުފާނު ރިޔާސީ ބަޔާން އިއްވެވީ ކޮންމެ ފަހަރެއް. އޭގެ ކުރިން ރައީސް ވަހީދު ހުންނެވި ދުވަސްކޮޅު އެމަނިކުފާނުގެ ރިޔާސީ ބަޔާން އިއްވެވީ ކޮންމެ ފަހަރެއް. އޭރު ރިޔާސަތުގެ ތަހުތުކޮޅު އިންނަނީ މިހާރު އިންނަ ގޮތަށް ސީނުކަރާގެ ބޮޑުފާރު ރަމްޒުކޮށްދޭ ވަޑާމަކުން ވަކި ކުރެވިފައެއް ވެސް ނޫން. ރައީސާ ހިސާރިއަށް ގާތު މިހާރު މިނިސްޓަރުކަމާ އެތައް މަތީ މަގާމެއްގަ ތިއްބެވި އެތައް މެމްބަރުން އެ ދުވަހު އެތައް ކުޅިވަރެއް ކުޅުއްވި. ތާޅަފިއްޔާ ދުންމާރިން ފެށިގެން ގޮސް ފެން ހުސްކުރި ޕްލާސްޓިކު ފުޅިއަށް ދާންދެން ހިއްޕަވައިގެން ރިޔާސަތުގެ ކުރިފުޅުމަތީގަ މުނިފޫހި ފިލުވުމުގެ އެތައް ފަރި ހަރަކާތްތަކެއް ދެއްކެވި. ރައްޔިތު މީހާޔަށް ރައީސް ވިދާޅުވާ އެއްޗެއްގެ އަޑު އިވޭނީ ހަމަ ކިރިޔާ. ރައީސްގެ މޫނުފުޅުވެސް ފެންނަވަރު ވާނީ ދެފަހަރުން އެއްފަހަރު. ދެން ފެންނާނީ ރައީސް ތަމްސް ޑައުންއެއް ދައްކަވާ މަންޒަރު. ހަމަ ގަނޑުވަރު ތެރޭގަ ބަނޑިޔާ ޖަހާ ތާރަ ޖަހާ ކުދިންގެ ހަރަކާތްތައް ހުންނަ ހިސާބުން ވާގޮތް. އޭރު އެ ކުޅިވަރުތައް އެހާ ފުރިހަމައަށް ގެނެސްދިނީ މިއަދު ސަރުކާރު ފަޅީގަ ތިއްބެވި އިއްޒަތްތެރިން. އޭރުގެ އިދިކޮޅޭމެން. ބުނަން މިއުޅޭ ވާހަކަޔަކީ، މިއަދު އިދިކޮޅުގަ ތިއްބެވި ހައެއްކަ މެމްބަރުން ބެނާ ހިއްޕަވައިގެން ތިއްބަވަނިކޮށް، ރައީސް ވަޑައިގެން އެ ބޭފުޅުންނާ މުހާތަބު ކުރެއްވުމުން ރައީސްގެ ހިތްތިރިކަން ފާހަގަކުރެވުނު ގޮތަށް، އިދިކޮޅުގަ ތިއްބެވި މެމްބަރުން ތާރަ ޖެހުމާ، ބަނޑިޔާ ޖެހުމުގެ ބަދަލުގަ ސުލްހަވެރިކަން އިސްކުރެވުމުން ހަގީގަތުގަ ފާހަގަކުރަން ޖެހެނީ ނަމޫނާ ދެއްކެވި އިދިކޮޅު މެމްބަރުންކަން.